కంగారు ఉండకూడదు. నెమ్మది చదవండి. 9వ అధ్యాయం మొదటి నుంచి. నాకు మైకేం ఇవ్వగలరా? బహు దుఃఖమును. నిద్రపోమన్నానా? బుర్ర కింద తెచ్చమన్నానా? నన్ను చూడండి. నాకు బహు దుఃఖమును, నా హృదయములో మానని వేదనయు కలవు. ఎవరు చెప్పారు ఈ మాట? పౌలు గారు. ఎవరండి? నాకు చాలా దుఃఖం ఉంది, ఎందుకంటే యేసుప్రభుని నమ్మనోళ్ళు పౌలు గారు ఆ పత్రిక రాసేసరికి ఇశ్రాయేల్లో ఉన్నారు. అర్థమవుతుంది తమ్ముడు? అంటే యేసుప్రభు పుట్టిన వంశంలో వాళ్ళు కూడా చాలామంది యేసుప్రభుని నమ్మలేదు. ఆయన బలవంతం చేయలేదు ఎవరినైనా. మన కులపోళ్ళందరూ మనకే ఉండండి, మన మతం వాళ్ళందరూ మనకే ఉండండి, మన దేశపోళ్ళందరూ మనకే ఉండండి అని చెప్పలేదు అక్కడ. మీకు అర్థమైందా? మా సంఘంలోనండి 66 కుటుంబాలు ఉంటాయి. 66 కుటుంబాలు ఒక కుటుంబం కాదు. ఎవరిని బలవంతం చేయలేదు. కానీ మా ఇంటి మీద ట్రస్ట్ పెట్టాను. ఒరే, ట్రస్ట్ పెట్టినప్పుడు మాత్రం వమ్మింగి గ్రామానికి సేవ చేద్దాం అని కలుపుతాను. ఇప్పుడు సేవా కార్యక్రమాల్లో ఉన్న కార్యక్రమాల కాలం దేవుడికి స్తోత్రం కలుగుతుంది కాక. మన కుటుంబం పరలోక కుటుంబం. కొట్టు చెప్పండి గట్టిగా. కొట్టరండి ఇంటికి అట్టవా? జాగ్రత్త. తమ్ముడు నేల చెప్తాము. హల్లెలూయా, బోలో క్రీస్తు మహారాజ్కే. అప్పటికి యేసుని నమ్మలేదు. అందుకు పౌలు అంటున్నాడు, నాకు బహు దుఃఖమును, నాకు చాలా దుఃఖం ఉంది, నా హృదయములో మానని వేదనయు కలవు. మానని వేదన ఉంది. క్రీస్తునందు నిజమే చెప్పుచున్నాను, అబద్ధమాడటలేదు. పరిశుద్ధాత్మయందు నా మనస్సాక్షి నాతో కూడా సాక్ష్యం ఇచ్చుచున్నది. సాధ్యమైన ఎడల దేహ సంబంధులైన అంటే వాళ్ళ ప్రభువుని తెలుసు. నవ్వుతాము 5 నిమిషాలు నవ్వు. ఏమంటున్నాడు? సాధ్యమైన ఎడల నా దేహ సంబంధమైన వారికి నేను దూరంగా బ్రతకాలనుకుంటున్నాను. అంత శాపగ్రస్తులు అయిపోయాళ్ళు. కానీ తెలియట్లేదు, కానీ ఈ ఇశ్రాయేలుకి తెలియట్లేదు. కానీ ఆ చదువుతాను 5వ వచనం. దేహ సంబంధులైన 5వ వచనం. పితరులు వీరివారు శరీరమును బట్టి. ఏమంది తమ్ముడు? శరీరమును బట్టి. మీరు దైవజనుడు ఏమంది అక్కడ? శరీరమును బట్టి క్రీస్తు వీరిలో పుట్టెను. అంటే ఎవరు పుట్టాడు? ఇది నాలెడ్జ్. ఫేస్బుక్లో చూడటం లేదు, వాక్యాలు తింగరమోహం దాన్ని మనలో పుట్టారంటే అంత చదివి. మరి అది చెప్తున్నాను. తెరలో వాక్యాలు, యూట్యూబ్లో వాక్యాలు గెలక్కండి, పోతారు. దైవజనుడు కష్టపడి వాక్యం ప్రిపేర్ అయ్యి దేవుడిని అడిగి వచ్చి మాట్లాడతాడు. దైవజనుడి వాక్యాలు మొదలెట్టండి, గట్టిగా చెప్పండి కొట్టండి. ఆ వాక్యాలు ఆలోచింపచేయండి, అవి చదవండి బైబిల్ తీసి. మరి చదువుతావా? చెప్పలేకపోయావు. వద్దు ఇంకొద్దు, నేను నచ్చలేదు. నేను ఎక్కువ టైం కూడా తీసుకున్నాను. ఇప్పుడు నేను మాట చదువుతుంటాను. ఇశ్రాయేలీయుల గురించి మాట్లాడుతున్నాడు. ఇప్పుడు ఏమన్నాడు చెల్లి? పితరులు వీరి వారంటే ఎవరి గురించి మాట్లాడుతున్నాడు? నా అమ్మాయి, నా బంగారాలే. మీరు ఏ పక్క? కుడి పక్క. ఇది వేసయ్యా నా చెల్లెళ్ళే. మీకు అర్థమైనందుకు ధన్యవాదాలు. కూడి తినేసిపోతాను, అయితే కూడు కూడా ఎక్కడ మనకి. ఇశ్రాయేలీయులలో యేసు పుట్టెను అని అర్థం అక్కడ. అందుకని యేసు ఇశ్రాయేలు దేవుడు అనందా? నో. యేసు మరియమ్మ కొడుకు మాత్రమే అనందా? నో. యేసు బాబు 2వ తరగతి కొడుకు, 1 తండ్రి, 2 కొడుకు, 3 పరిశుద్ధం ఉందా? లేదు. తింగరమోహన్. బైబిల్ నీకు కనపడపోతే అద్దాలు వేసుకొని చూస్తూ చదివే. అక్కడ ఏముంది తెలుసా? ఇప్పుడు చదువు బంగారం, గట్టిగా చదువు, నీకు పోర్చిపించు. పితరులు ఎంత నుంచి ఎంత చేస్తుందిరా? ఇంద్రపాలెం దాటి చాలా సేపు అవుతుంది. చదువు. శరీరమును బట్టి తమ్ముడు క్రీస్తు వీరిలో పుట్టెను. ఈయన తమ్ముడు ఏముంది? తమ్ముడు అశక్తుడు ఏముంది? ఈయన శరీరమును బట్టి ఇశ్రాయేలు వంశంలో పుట్టాడు, కానీ ఈయన సర్వాధికారైన దేవుడై ఉన్నాడు. ఇదే ఇది బైబిల్ చెప్తానమాట. వేస్తే ఎవరైనా బైబిల్లో ఉందా? కళ్ళు మూసుకొని పోతే నేనేం చేయను.
ఉందా లేదా చెప్తాను, ఉందా లేదా? ఆడికలు ఏడులో సర్టిఫికెట్స్ అది కొనుక్కోలేదండి నేను. 2.5 సంవత్సరాలు రీసెర్చ్ చేసి భారత రాజ్యాంగాన్ని తెచ్చుకొని భారత రాజ్యాంగ ప్రకారం యేసయ్యను ఎలా ప్రకటించవచ్చని ప్రొక్లైమింగ్ అబౌట్ క్రిస్టియన్ రిలీజియన్ త్రూ ద ఇండియన్ కాన్స్టిట్యున్సీ నా థీసిస్ PhD. దాని ద్వారా ప్రభుని ప్రకటిస్తున్నాను. తమ్ముడు వందనాలు. గట్టిగా చేతులు పైకి చెప్పండి. హల్లెలూయా చెప్పండి. హల్లెలూయా. ఇంకా టైం లేదు, ప్రభు చెప్తుంది మళ్ళా వస్తాను. ఎందుకంటే తమ్ముళ్ళందరూ నాకు ఇస్తున్నారు కానీ టైం లేదనుకో. నా మాట గమనించండి. ఇప్పుడు చెప్పండి, యేసు దేవుడు అని బైబిల్లో ఉందా? రెఫరెన్స్ చెప్పండి. రోమా 9:5. మరలా చదువు గట్టిగా. వద్దు నువ్వు చదువు, మైక్ కట్టుకో, చదువు. సర్వాధికారి అయిన దేవుడై ఉండి పితరులు వీరి వారు శరీరమును బట్టి క్రీస్తు వీరిలో పుట్టెను. క్రీస్తు వీరిలో టైం అయిపోయిందన్నా? నువ్వు టైం అయిపోయింది అంటున్నావా? పెంచమంటున్నావా? నా బాబే. శరీరమును బట్టి క్రీస్తు వీరిలో పుట్టెను. ఈయన సర్వాధికారి అయిన దేవుడు. ఈయన ఇశ్రాయేలు వంశంలో పుట్టాడు కానీ సర్వాధికారణ దేవుడై ఉండను. చదువు. నిరంతరము స్తోత్రార్హుడై ఉన్నాడు. నిరంతరము. అందుకే ఇంత సంగీత నాదాలతో ఇంత గంభీర స్వరాలతో స్తుతిగానాలు చేస్తున్నాను. తమ్ముడు కొట్టు చెప్పండి, కొట్టు. నిరంతరం స్తోత్రాలు అంటే ఇది ఏమంటారు చెప్పండి? షోకేస్లో బొమ్మ మీద ఉన్న బట్టలు కొనుక్కుని అమ్మా అంటారు. నువ్వు అమ్మవా బొమ్మవా? ఇప్పుడు కుర్చీలో కూర్చొని కూడా ఆరాధన చేయొచ్చు తెలుసా? నేను బై బర్త్ బాప్టిస్ట్ అండి, స్కాట్ మెమోరియల్ బాప్టిస్ట్ నా తల్లిస్తాను.